미아킴 TV, 미아킴 TV. 아, 냄새가 너무 고소하게 올라와요. 아, 모양도 먹음직스럽고. 이 설탕 녹으면서 나는 그 달콤한 냄새가, 와. 이전에 온천장에 손님들 많이 찾으셨을 때 그때 이제 녹즙을 하셨던 모양이에요. 예. 옛날에는 여기 온천장의 경계가 참 좋았죠. 좋았지요. 예, 주말 되면 이 골목이요. 예. 붙잡아서 못 다녔어요. 그렇죠. 아이고, 근데 어느 순간 온천장에 그죠. 온천하시는 분도 적고 찾으시는 분들 다들 이제 연배 있으신 분들만 또 옛날 생각으로 오시고 하니까. 코로나 때문에 더 그렇게. 그해. 예. 아, 그림을 어째 이렇게 귀엽게 잘 그렸대요. 손녀분이 그림을 굉장히 잘 그리시는 모양이죠. 막 그런 대로 그리는데 지가 그렇게 해주대. 아유, 할머니 일하시는 거 도움 되려고. 너무 예뻐요. 아주 인상적이고. 왜 그래 해. 아까 단골 손님이 아유 호떡 가격 너무 싸고 다른 것도 다 싼데 올리지를 못한다 그러시더라고요. 예. 단골 손님들이 막 올리라고 하실 것 같은데. 그렇죠. 우리는 손님들이 내보다 더 올리라고 하니. 그러게요. 이거 다 일일이 직접 다 하시잖아요. 예. 아까 옆에 손님도 단골이신지 네. 말씀 다 해주시더라고요. 자주 오셔. 그러니까 두 분이 이렇게 안 하시면 인건비가 나가면 이 가격이 유지가 안 되죠. 안 되지. 그래서 손님들이 찾아왔는데 맛도 그대로고 가격도 그대로니까 진짜 너무 놀라울 것 같아요. 좋아하세요. 그래, 손님들이 아이고 아직도 그 가격이냐고 이러더라고. 그러니까요. 그럼 여름에는 식혜 이런 게 잘 나가겠어요? 예. 식혜도 여기서 직접 다 만드시잖아요. 예. 아, 저 처음에 알게 되고 아, 식혜 맛이 너무 기대돼가지고요. 옛날 어머니가 해주시는 그 맛이라면서 집에서 만든 식혜 먹기가 요즘 진짜 흔하지가 않거든요. 힘들지. 응. 다들 뭐 공장에서 나오고. 예, 예. 요즘에는 뭐 어디 식당 같은 데는 식혜 가루가 있어가지고 물 네. 타서 주는데 네, 재료 들어가는 걸 위해서 진짜 기름도 우리는 그냥 일반 가정용 식용유 다 쓰거든요. 아, 식용유에 네. 그냥 호떡이 지금 바삭하면서 설탕이 진짜 딱 적당해가지고요. 과하지 않은 단맛. 감사합니다. 맛이 밀가루도 많이 엄청 들어가요. 조화로워요. 자기 엄마가 다 빠서 여서 그렇지 많이 들어가요. 이게 또 너무 크니까 씹을 때 맞아요.
다 빠져나. 이런 것도 불편하지만 저거 누르면 다 터져. 그래서 아, 맞네. 잘라갖고 다 구워갖고 아, 잘라갖고 넣어주잖아. 맞아요. 맞아요. 그러면 막 예. 터져갖고 안에 설탕이 다 흘러. 맞아. 계속 연구하시고. 네. 내 나름대로. 그래서 쉽게 볼 수가 없어요. 이게 진짜 경험이 많이 필요해요. 이게 또 반죽도 날씨 따라 다르잖아요. 네. 생활의 달인에도 나오셔가지고. 그것도 안 하려고 했는데 막 하라고 해가지고. 진짜 코로나 아니었으면 그 이후로 막 네. 줄 서가지고 계속 먹고. 그러셨을 것 같은데. 하나하나 이렇게 정성껏 만드는데 손님들이 다 많이 몰리면 그걸 다 감당할 수가 없잖아요. 감당 못 하지. 그러니까 손님 며칠 신경 쓰고. 손님한테 신경도 못 쓰고 그러면 손님들도 기분 나쁘고. 떡볶이도 그렇잖아요. 떡볶이 1,000원치 주는 거는 진짜 무슨 초등학교 앞도 아니고. 와, 맛있겠다. 진아 이거 좀. 물떡. 물떡하고. 와, 이런 게 한 개 500원이라는 게 진짜 믿어지지가 않네요. 없지요 요즘 잘. 네. 계속 끝까지 이렇게 뭐 마인드 장사 마인드 500원 가게. 종류를 담아가지고 색깔도 너무 예뻐요. 비트하고 이렇게 섞어서 하는 거 우리가 지금 처음 보여요. 비트, 사과, 레몬이 들어간 과일 녹즙. 아, 색깔 너무 예쁘죠? 이거부터 먹어보겠습니다. 달콤하고 향긋하다. 쭈쭈쭈, 호떡을 먹어보겠습니다. 바삭바삭해요. 달콤하고 맛있다. 많이 달지가 않아요. 일산에서 일식집 와요. 와, 탱글탱글한 물떡. 이게 진짜 부산의 명물. 부산에 와야 이 맛을 볼 수 있어요. 맛있다. 이게 500원짜리 어묵. 얼마나 큰가 보여줄게요. 이렇게 큰데 500원. 목욕하고 먹으면 진짜 너무 맛있겠다. 이건 어묵 한 장을 다 이렇게 꼬불꼬불하게 해주시는 거죠. 쫀득쫀득하다. 어떻게 이렇게 시원하고 맛있지? 떡볶이가 칼칼한 매운맛이 있는데 그 맛의 비결은 고추. 은근한 단맛의 비결은 양배추. 떡 오뎅 꼬치. 이 만두도 3개 1,000원. 부산의 명물 당면 만두. 당면 만두는 이렇게 떡볶이 소스에 찍어 먹으면 진짜 맛있는데. 배고프다. 그 다음에 식혜 큰 병이 4,000원. 수장가
짜잔! 식혜 하나 더. 미아킴 TV, 미아킴 TV.